ఎలా ఉన్నారు? బాగున్నారా? ఇవాళ మీకోసం ఇంట్లోనే నమక్ పేడ ఎలా తయారు చేసుకోవాలో ఇప్పుడు చూపిస్తాం. చూడండి, ఒక బౌల్ తీసుకున్నాను. అందులో 500 గ్రామ్స్ మైదా తీసుకున్నాను. దాంట్లో 1 టీ స్పూన్ సాల్ట్ మీ టేస్ట్కి తగ్గట్టు వేసుకోవాలి. నెక్స్ట్ వాము అండి, 1 టీ స్పూను. నేను హాఫ్ టీ స్పూన్ వేసుకుంటున్నాను, అందుకే 2 టైమ్స్ వేసుకున్నాను. 1 టీ స్పూన్ వేసుకోవాలి. నెక్స్ట్ 3 టేబుల్ స్పూన్స్ మెల్టెడ్ బటర్ కానీ లేదంటే డాల్డా కానీ వేసుకోవచ్చు. నేనైతే మెల్టెడ్ బటర్ యూస్ చేస్తున్నాను. నెక్స్ట్ బేకింగ్ సోడా అండి, 1/4 టీ స్పూన్ కంటే 1 పించ్ ఎక్కువగా ఉంటుంది. వేసేసుకొని కలిపేసుకోవాలి. అన్నీ బాగా కలిసేలాగా కలిపేసుకోవాలి. చూడండి, బాగా కలిపేసుకున్నాను. నెక్స్ట్ వాటర్, 1 కప్పు వాటర్ తీసుకున్నానండి. కొద్దిగా వేసుకుంటూ కలుపుకోవాలి. కొద్దిగా చూసుకుంటూ కలుపుకోవాలి. కొద్దిగా చపాతీ పిండి కంటే గట్టిగానే కలుపుకోవాలండి. చూడండి, బాగా గట్టిగానే కలిపేసుకున్నాను. చూడండి, కొద్దిగా సైడ్ పెట్టేసుకుందాము. నెక్స్ట్ ప్రాసెస్కి వెళ్ళిపోదాము. చూడండి, ఒక గిన్నె పెట్టేసుకుని స్టవ్ ఆన్ చేసుకున్నాను. దాంట్లో డీప్ ఫ్రైకి సరిపడంత ఆయిల్ వేసుకోవాలి. నెక్స్ట్ మనం కలిపి పెట్టుకున్నాం కదా, దీన్ని 3 పార్ట్స్గా డివైడ్ చేసుకోవాలి. చూడండి, పొడి పిండి వేసుకుంటూ చపాతీలాగా సన్నగా రోలింగ్ పిన్తో ఒత్తుకోవాలి. నేను దీన్ని పెద్ద సైజ్ చపాతీ చేసుకుంటాను. మధ్యలో పొడి పిండి వేసుకుంటూ రోల్ చేసుకోవాలి. చూడండి, నేను ఒక పెద్ద సైజ్ చపాతీ లాగా చేసేసుకున్నాను. నెక్స్ట్ కట్ చేసుకోవాలి. చూడండి, సేమ్గా కట్ చేసుకోవాలి. పొడవుగా చపాతీ అంతా కట్ చేసేసుకోవాలి. చూడండి, చపాతీ అంతా కట్ చేసేసుకున్నాను. ఇంకో సైడ్ నుంచి, ఇది ఫుటేజ్ అంతా క్లియర్గా లేదు కానీ చూడండి, ఇంకో సైడ్ నుంచి మనం డైమండ్స్ వచ్చేలాగా కట్ చేసుకోవాలి. చూడండి, చిన్న డైమండ్స్ వచ్చేలాగా కట్ చేసుకున్నాను. అలాగే చపాతీ అంతా కట్ చేసేసుకోవాలి. చూడండి, ఈ సైజు ఉంటే సరిపోతుంది. చూడండి, ఆయిల్ కూడా హీట్ ఎక్కింది. ఇప్పుడు దాంట్లో కొన్ని వేసుకొని ఫ్రై చేసుకుందాము. చూడండి, చాలా టేస్టీగా ఉంటాయి. డెఫినెట్గా ట్రై చేయండి, పిల్లలు చాలా ఇష్టపడతారు. చూడండి, ఫ్రై చేసేటప్పుడు మటుకు మీడియం ఫ్లేమ్ పెట్టి చేయాలి. చూడండి,
కొద్దిగా క్రిస్పీగా మనకి సౌండ్ వస్తాయి. చూడండి, తీసేసుకుందాము. అలాగే ఇంకా కొన్ని వేసేసుకొని మళ్ళీ ఫ్రై చేసుకుందాము. కొన్ని కొన్ని వేసుకుంటూ చేసుకోవాలి. చూడండి, క్రిస్పీగా అయిపోయాయి. తీసేసుకుందాము. ఇప్పుడు ఆయిల్ లేకుండా తీసేసుకోవాలి. టిష్యూ పేపర్లో వేసుకొని సర్వ్ చేసుకోవాలి. చూడండి, రెడీ అయిపోయాయి టేస్టీ టేస్టీ నమక్ పేడ. డెఫినెట్గా ట్రై చేయండి. ఈ రెసిపీ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్ ఫ్రెండ్స్.